สวัสดีครับ สวัสดีเอฟซีทุกๆ คนเด้อครับเด้อ พ้อกันอีกแล้วครับ กับช่องคนมันจ๋าครับผม มื้อนี้เพิ่นเฮ็ดเป็นประเพณีเนาะครับเนาะ เอฟซีครับผม เดี๋ยวเด้อครับเด้อ เสียงดีบ่ดี ผมก็ขอโทษขออภัยเอฟซีนะครับผม สำหรับมื้อนี้เด้อครับเด้อ สำหรับคลิปนี้นำครับผม เพราะว่าก็เฝ้าระวังเนาะครับเนาะ นี่ล่ะครับ เฝ้าระวังย้อนโรคโควิดนี่ล่ะครับผม ต้องอยู่ห่างๆ กันครับผม อยู่ใกล้กันบ่ได้ครับ เดี๋ยวผมเก็บคลิปให้เอฟซีเบิ่งครับผม จั่งใดดีบ่ดี ภาพเป็นจั่งใดก็คอมเมนต์มาเว้านัวหัวม่วนกับคนมันจ๋าได้เด้อครับเด้อ เอฟซีครับผม ครับ รถแห่เด้อครับเด้อ เดี๋ยวให้เพิ่นทำพิธีเสร็จก่อนครับผม ฝนตกครับผม ฝนตกเด้อครับเด้อ เอฟซีครับผม ก็ตอนที่แรกว่าทันได้ตกแล้วครับ มันก็จะมาตกนี่ครับผม ภาพดีบ่น้อ เอฟซี อยู่นี่บ่เต้นครับ ภาพเต้นบ่เต้นจั่งใดก็คอมเมนต์บอกคนจ๋าได้ครับ กดติดตามไปเลยเด้อครับผม ครับ อาจารย์เพิ่นพาย่างครับผม มีหยังเว้านัวหัวม่วนได้เด้อครับเด้อ ได้ลางคลิปนี่ครับผม นี่ครับ ให้ภาพอยู่ภายในบรรยายเอฟซีครับผม นี่ครับผม กดติดตามไว้ถ่าเลยครับผม สิได้เห็นครับผม งามของอยู่ในอำเภอมันจาครับผม มาเที่ยวได้เด้อครับ ที่ท่องเที่ยวหลาย นี่คือเข้าในวัดโพธิ์กลางแล้วครับผม นี่เด้อครับเด้อ แห่จากวัดป่าครับ ย้อนเพิ่นเอิ้นวัดป่าเด้อครับเด้อ อันที่มีกล้วยไม้ล่ะครับผม กล้วยไม้ วัดป่าช้างกะครับผม คำใดผมบอกบ่ถืก ผมก็ขอโทษขออภัยเอฟซีหลายๆ ครับผม เพราะว่าช่วงนี้ ช่วงนี้มันเป็นคือว่าเนาะครับเนาะ เอฟซีครับผม ผมก็บ่อยากย้ำเอฟซีหลายครับผม เป็นโรคเป็นไข้หลายจั่งซี้ล่ะครับ มื้อแลงได้เบิ่งหนังครับผม คือตัวนี้เพิ่นเฝ้าระวังโรคโควิดนี่แหละครับผม นี่โรคโควิดสายพันธุ์ใหม่นี่แหละครับผม นี่ครับ หนังที่เพิ่น ปกติเพิ่นก็บ่ให้เข้ามาเบิ่งหลายนะครับเด้อ เบิ่งได้ 15 คนครับ มานั่งย้ายๆ กันครับ ย้ายๆ กันเด้อครับเด้อ เอฟซีครับผม นี่ครับ นี่ครับ ได้เบิ่งหนังครับ มื้อแลงได้เบิ่งหนังครับ เอฟซีครับผม กดติดตามไว้เลยครับ กดติดตาม กดกระดิ่งไว้เลยครับ เดี๋ยวผมสิมาเฮ็ดคลิปพาเอฟซีมาเบิ่งหนัง เบิ่งหนัง บริษัทประดิษฐ์ฟิล์มนะครับ อันนี้ผม สวัสดีครับ เอฟซีครับ สำหรับกับคลิปนี้ผมขอปิดคลิปอยู่หม่องจอหนัง มื้อแลงผมมาเฮ็ดคลิปให้เอฟซีเบิ่งอีกเด้อครับเด้อ เพราะว่าอยู่ใกล้บ้านกับคนมันจานี่แหละครับ อยู่ใกล้บ้านผมนี่แหละครับผมนี่ ด้านหลัง ผมอยู่ด้านหลังวัดนะครับเด้อ แค่ผมให้กดติดตามกดกระดิ่งไว้เลยครับ บ่พลาดคลิปดีๆ ของคนมันจาออกสู่สายหูสายตาของเอฟซีซุมื้อซุมื้อครับผม ไปแล้วครับ บ๊ายบายครับผม ถ้าเบิ่งอีกต่ออีกคลิปหนึ่งเด้อครับเด้อ คลิปมาเบิ่งหนังนี่ครับ ติดตามไปเลยครับผม